హాయ్ ఫ్రెండ్స్. పిల్లలకి నాకు అందరికీ కొంచెం దగ్గు కొంచెం జలుబులు ఉన్నాయండి ఈ మధ్యన. అయితే కొంచెం ఈ పీతలు ఈ పీతలు శుభ్రంగా మనం కొంచెం మసాలా వేసుకొని వండుకొని తింటే కొంచెం గుడ్డు పీతలండి బాగున్నాయి. మసాలా వేసుకొని వండుకొని తింటే సూపర్గా ఉంటుందండి. ఒక్కసారి నేను ఈవేళ ఈ కర్రీ చేద్దాం అనుకుంటున్నాను, మీకు చేస్తూ చూపిస్తాను. ఇప్పుడు ఈ పీతల కర్రీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే ఉల్లిపాయలు, పచ్చిమిరపకాయలు, టమాటాలు, తర్వాత లవంగాలు, యాలకులు, దాల్చిన చెక్క, ధనియాలు, మిరియాలు, షాజీరా, జీలకర్ర ఇవన్నీ ఒక ముద్ద కింద రుబ్బుదాం. ఉల్లిపాయలు ఇన్ని అక్కర్లేదు, మామూలుగా కోసి పెట్టుకున్నాను, వేరే కూరలు కూడా వండాలి కాబట్టి కొంచెం ఉల్లిపాయలు వేద్దాం. ముందు ఈ మసాలాలన్నీ ఈ గిన్నెలో వేసి ధనియాలు, మిరియాలు, కావాల్సినంత జీలకర్ర, ఎక్కువ ఏం అక్కర్లేదు. తర్వాత కొంచెం షాజీరా, ఇవి మసాలాలు. ముందు ఇవి ఒకసారి మిక్సీ పట్టుకుందాం. ఇప్పుడు మిక్సీ పట్టిన గరం మసాలాలోకి టమాటాలు కోసుకున్నానండి, టమాటాలు కూడా వేసి మిక్సీ పడదాం. ఇప్పుడు ఇలాగ అయింది. ఇందులోకి కొంచెం అల్లం వెల్లుల్లి ముద్ద, ఇందాక చెప్పడం మర్చిపోయాను, అల్లం వెల్లుల్లి ముద్ద కొంచెం, తర్వాతనేమొచ్చి ఉల్లిపాయలు కొంచెం వేసి మిక్సీ పడదాం. అల్లం వెల్లుల్లి ముద్ద వేసానండి. ఇప్పుడు ఉల్లిపాయలు వేద్దాం. ఇప్పుడు ఉల్లిపాయలు కూడా వేసానండి. ఇప్పుడు మిక్సీ పట్టుకుందాం. ఇప్పుడు కొంచెం చింతపండు నానబెట్టుకున్నానండి. ఇప్పుడు ఉల్లిపాయలు వేగిపోయి ఇందులోకి మనం రుబ్బి పెట్టుకున్న ఈ అల్లం వెల్లుల్లి ముద్ద, ఉల్లిపాయ ముద్ద అన్నీ కలిపి, గరం మసాలా అన్నీ కలిపి రుబ్బి పెట్టుకున్న పేస్ట్ మనం వేసేయాలండి. ఇందులోని వేసి తిప్పుకోవాలి. ఇదిగోండి మసాలా చూడండి. ఇది అసలు మసాలా వేగుతుంటేనే గుమ్మ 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 వాసన వచ్చేస్తుందండి. చాలా మంచి వాసన వస్తుంది మసాలా వేగుతుంటే. ఇదిగోండి ఉల్లిపాయ గరం మసాలా వేగిపోయింది. ఇప్పుడు శుభ్రంగా కడిగి పెట్టుకున్న పీతల్ని ఇందులో వేసేద్దాం. మంచి గుడ్డు పీతలండి బాబు. ఇలా కలుపుకొని ఒకసారి మూత పెట్టేసుకుందాం. ఇదిగోండి పీతలు కూడా మగ్గాయి కదా. ఇప్పుడు ఉప్పు, కొంచెం కారం వేసి 2 నిమిషాలు వేగనిద్దాం. ఇదిగోండి కారం కూడా కలిసిపోయింది చూసారా. ఇలాంటి సమయంలో మనం కొద్దిగా వాటర్ అండి, కొంచెం ఎక్కువ కాదు, మనం ఇందాక మిక్సీ పట్టుకున్నాం కదా, ఆ గిన్నెలోనే కొంచెం వాటర్ వేసి అది కడిగి ఆ వాటరే పోసానండి. ఇదిగోండి ఇలాగ కొంచెం చింతపండు రసం కూడా వేసాను. అంటే ఎక్కువ కాదు, ఒక్క పిసరండి. కనీసం ఇది కొంచెం గుజ్జు తీయకుండా పైన అంటే ఉన్న వాటర్ కొంచెమేనమాట, ఎక్కువ పులుపు వేయకుండా కొంచెమే వేసాను. అది ఉడుకుతుంది, దగ్గరికి అవనిచ్చి మళ్ళీ మీకు చూపిస్తాను. ఇదిగోండి చూసారా, ఇంకా నీళ్లు వదులుతుంది, అది వదిలి ఇంకా అలాగా ఉడుకుతుంది. దగ్గరికి అయిపోనివ్వాలండి. ఎప్పుడు కూడా పీతల కూర దగ్గరికి ఉంటేనే బాగుంటుంది. చూసారా నీరంతా ఇలా ఎగిరిపోయింది, నూనె కూడా పైకి తేలుతూ ఉంది. ఇంకొంచెంసేపు ఇలాగా మనం ఉంచితే అది ఫ్రై లాగా అయిపోతుంది అన్నమాట. నేను చేస్తున్న వీడియోలు కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా పెట్టండి ప్లీజ్. సబ్స్క్రైబ్ చేయండి. చూడండి ఇదిగోండి ఇంకా పూర్తిగా వేగిన తర్వాత నేను మళ్ళీ మీకు చూపిస్తాను. ఇలాగాని చేసుకుంటే పీతల కూర ఉంటుందండి. నన్ను నమ్మండి, చాలా చాలా యమ్మీగా ఉంటుందండి నిజంగా. ఇది తర్వాత మనకేమన్నా కొంచెం దగ్గు జలుబు అలాంటివి ఉంటే ఇలాంటి పీతల కూర చేసుకొని తింటే చాలా మంచిదండి. అంతేకాదు పీతల్లో కాల్షియం చాలా ఎక్కువగా ఉంటుందండి. అవి మన బోన్స్కి చాలా ఉపయోగపడుతుంది. ఇంకా దీనిలో చాలా ప్రయోజనాలు ఉన్నాయండి. ఇదిగోండి
చక్కగా పీతల కర్రీ రెడీ అయిపోయిందండి. ఎంత ఎమ్మీగా చూడడానికి ఎంత బాగుందో చూసారు. చూడండి ఎంత బాగుందో. ఎమ్మి ఎమ్మి పీతల కర్రీ రెడీ అండి. సబ్స్క్రైబ్ చేయండి, వీడియో ఫుల్గా చూడండి. ఉంటా ఫ్రెండ్స్, బాయ్. ఇందులో ఇంకా పుదీనాలు, కొత్తిమీరలు అలాంటివి ఏమీ లేదు. మిగిలిన గరం మసాలా వేసాం కాబట్టి అవన్నీ స్కిప్ చేశానండి. ఇలాగే బాగుంటుంది.